พี่น้องจ๋า ได้กะหล่ำมา บัดนี้สิคั่นใส่ใบหอมพี่น้อง หัวไว้ถ้าใส่แนวกิน เอาแต่ใบเนาะ หอมฝรั่งพี่น้อง หอมฝรั่งใหญ่ๆ ซะหอมฝรั่ง อันนี้บ่แม่นกะหล่ำเหี่ยวเด้อพี่น้อง ตั้งใจมันเหี่ยว ค่อยคั่นง่ายเนาะ เอามาผึ่ง เอามาผึ่งไว้ เอามาผึ่งไว้ซะก่อนเนาะ แต่ก่อนข่อยเอาอัน คั่นแบบสดๆ นะพี่น้อง มันบ่ค่อยอันนั้น มันบ่ค่อยอันดีปานใด คือว่ามันแตกเป็นมูล มันมูลเนาะ บัดนี้ก็เลยผึ่ง ตั้งใจ อันนี้คือตั้งใจให้เหี่ยวนะคะ ไม่ใช่เอากะหล่ำเหี่ยวมาคั่น บัดนี้สิใส่หยังเตรียมพี่น้อง ข่อยใส่เกลือเด้อ คั่นแล้วไปล้างใส่เกลือ เกลือเม็ดใหญ่ ขาดบ่ได้ ข่อยใส่น้ำตาลพี่น้อง น้ำตาลให้มันส้มเร็วเนาะ ฟ้าวกินกับซุปเห็ดก็เลยฟ้าวคั่นให้มันเป็นเร็วเนาะ มาพี่น้อง บัดนี้มาคั่นนำกัน บัดนี้ เปิดปุกเกียร์ก่อน เอาพี่น้อง คั่น บ่ได้ใส่ถุงมือดอก คั่นกินแต่เจ้าของอ้อยเหยาะนี่ หาลางเทื่อคิดอยากพี่น้อง บัดนี้หนาวมาแล้ว หาแต่แนวเฮ็ดกินพี่น้อง ยังเป็นจั่งซั้น ใครแน่จะไปหาเห็ดพี่น้อง บ่มีเวลากิน บาดนี้ หนาวๆ สิคิดว่าอยากแนวนั้น อยากแนวนี้ แต่ในคนเป็นแนวนั้นเนาะ หากินซะในยามหนาวอะ กินแซ่บกินนัว บัดนี้ยามร้อนเป็นฝรั่ง บ่หิวพี่น้อง กินบ่ได้ ร้อนหลาย เนี่ย สิคั่นส้มผักใส่ปีใหม่พร้อมเนี่ย ลูกชายสิมากินส้มผักนำนี่ คั่นไว้ถ่าลูกชาย คริสต์มาสนี่นะพี่น้อง รวมญาติซุมเจ้าของนี่ล่ะ ปีนี้บ่ได้ไปบ้านย่าเนาะ เนี่ยพี่น้อง ข่อยคั่น คั่นจนอ่อนแล้ว บัดนี้ก็สิไปล้างน้ำเด้อพี่น้อง ล้างน้ำให้สะอาด ง่ายๆ เด้อ ส้มผักข่อย ไผก็เฮ็ดเป็นพี่น้อง ที่เจ้าว่าบ่ คั่นก็เอามือกดๆ ให้มันอ่อนเนาะ อยู่เมืองนอกเมืองนาพี่น้องเอ้ย อยากหยังเฮ็ดกินเองเบิด มาเป็นมาเก่งมาอยู่เมืองนอกนี่ล่ะ เก่งซุแนวพี่น้อง ลูกก็เลี้ยงเอาเอง แม่ใหญ่เลี้ยงให้บ่ได้ บ่มีแม่ใหญ่ ย่าก็ขึ้นมาเลี้ยงให้ เพิ่นก็บ่ได้อยู่นำเพิ่น นำเฮาตลอดเนาะ ทุกคนมีภาระหน้าที่กันเบิดทุกคนพี่น้อง เลี้ยงเอาเอง เฮ็ดเอาเอง บาดนี้หอมคือสิฟงใส่ตาข่อยบัดนี้ แม่นบ่แม่นสิเทิงไห้เทิงคั่นส้มซะติ เนี่ยพี่น้อง อ่อนแล้ว ต้องผึ่งเนาะ ซุเทื่อข่อยบ่ผึ่งเนาะ ต้องผึ่งให้มันอ่อนไว้สวยนี่ ถ้าบ่ผึ่งมันสิหักเด้พี่น้อง ไปบัดนี้ คั่นส้มผักซื่อๆ จะคั่นโดนหลาย แม่ใหญ่กลมสิว่า บ่ ข่อยสิคั่นอีกจักหน่อย คั่นจนอ่อนเข้ากันแล้ว ข่อยสิไปล้างน้ำ ข่อยสิมาปรุงให้พี่น้องเบิ่งเนาะ พี่น้องจ๋า ข่อยคั่นแล้วเด้อนี่ ประมาณนี้ แล้วข่อยไปล้างน้ำพี่น้อง ล้างน้ำให้สะอาด แล้วบาดทีนี้จะมาปรุงกันค่ะ ปรุงกันเด้อ นี่อ่อนไว้สวยพี่น้อง ข่อยซิมเบิ่งแล้วเป็นตากินได้เลยเนาะ ซุมบ่มักส้มเนาะพี่น้องเนาะ แต่ว่าข่อยสิใส่น้ำเข้ามา แช่ข้าวเหนียวไว้แล้วนี่ ง่ายๆ เด้อพี่น้อง บ่ยากเด้ รับรองเป็นตลอดเลย ข่อยเฮ็ดนี่ นี่พี่น้อง คั่นเรียบร้อยแล้ว เดี๋ยวข่อยสิมาปรุงด้วยเกลือ เกลือเม็ดใหญ่เนาะค่ะเนาะ เกลือเม็ดใหญ่ จะใส่หลายเด้อพี่น้อง มันสิเค็ม เค็มกินบ่ได้เด้ นี่ สามพอ นี่ เบิ่งซ้อนข่อย ซ้อนซ่า นี่มันซ้อนซ่าเด้อพี่น้อง ซ้อนนั่น ซ้อนไอติม ใส่น้ำตาลพี่น้องกะเอา นี่ ใส่น้ำตาลสิเป็นคาวเดียวเด้อพี่น้อง สิแซ่บ ขาดบ่ได้คือน้ำตาล แต่ว่าผู้บ่มักก็บ่ใส่ แต่ว่าสูตรข่อย ข่อยใส่เนาะ คาวเดียวกับส้ม เอ้า คั่นบัดนี้พี่น้อง เนี่ย บ่ได้ยาก โอ้ย หอม ข่อยสิซิมหมู่เจ้าเบิ่งเด้อ เฮาซิมได้เลยเด้ ผักเนาะ แต่กินดิบก็กินดิบเนาะพี่น้องเนาะ อันนี้ก็เฮ็ดคือว่าให้มันอีกรสชาติหนึ่ง ในบางครั้งแต่ก่อนน่ะ สมัยก่อนส้มผักคือการถนอมผักเด้ แบบชนิดหนึ่งเนาะพี่น้อง ผักดองเนาะ เพราะว่าสมัยก่อนบ่มีตู้เย็นใส่เนาะ ก็เลยมาคั่นเป็นส้มผัก แต่ว่าอยู่บ้านเฮาน่ะ มื้อเดียวคืนเดียวก็ได้กินได้เนาะ อยู่นี่มันหนาว ข่อยสิไปวางไว้อยู่อันหลอดฮีตเตอร์เนาะ คาวเดียวก็ได้กิน 2 คืนความร้อน อ่ะ ข่อยสิซิมได้บัดนี้พี่น้อง ฟังสิซิม ได้แล้วพี่น้อง ประมาณนี้ แซ่บแล้ว ใส่น้ำเข้ามาบ่แล้วมันสิกินเลยเตะ อันนี้ปลุกพี่น้อง ปลุก พี่น้องจ๋า ปลุก นี่คือปลูกนะคะ เนี่ย คนเนี่ย จังซี้ แล้วก็หยุมใส่ปุกโลดบัดนี้พี่น้อง หามือหยุมโลด ตอนนี้คือเหี่ย ตอนนี้เหี่ย เอาเข้าปากโลด เงินเจ้าของกินเจ้าของดอก เอา นี่หยุมใส่ปุกเลย ใส่ปุกเห็ดเก่าก็ได้พี่น้องนี่ บ่ยากเด้ แต่ว่าบ้านเฮาก็ว่าไปซื้อเพิ่นเนาะพี่น้องเนาะ ไปซื้อเพิ่นเนาะ สำบายเนาะ บ่ต้องมาคั่นยาก แต่อยู่นี่เฮ็ดกินเองหมดพี่น้อง อยากหยังปรับปรุง เฮ็ดกินเองหมด แต่ก็ดีเด้ล่ะ เฮาเฮ็ดเป็น บ่ได้ยากเด้บัดนี้ เฮาเฮ็ดเป็นแล้ว ขอบคุณเมืองนอกที่มาให้ฮู้จักเฮ็ดกับข้าวกับน้ำเป็น คันซั้นก็สิไปซื้อเพิ่น แล่นเข้าแต่ร้านค้าพี่น้อง นี่เฮ็ดกินแล้ว สิ่งที่แน่ๆ คือปลอดภัย มือก็มือเฮา ล้างก็ล้างเฮาเนาะ บัดนี้สิใส่น้ำเข้ามาพี่น้อง มาเบิ่งบัดนี้ แล้วก็แล้วเด้บัดนี้ เอ้า เนี่ย เฮ็ดกดลงจังซี้พี่น้อง เนี่ยๆ ก็เทน้ำเข้ามาใส่ น้ำเข้ามาข่อยแช่ไว้ มันเป็นน้ำอุ่นๆ จักหน่อย ข่อยถ่าจักคราวเนาะ พี่น้องจ้า ใส่น้ำเข้ามาเด้อพี่น้อง อันนี้ข่อยแช่น้ำข้าวเหนียว เดี๋ยวเอาน้ำเข้ามาใส่ เทใส่เลยพี่น้องจ้า เรียบร้อย ใส่น้ำเข้ามาแล้ว บัดนี้ฝาปิดไว้พี่น้อง 2 มื้อ คันอยากเอาส้มแหน่ เอา 3 มื้อพี่น้อง ฝาปิดไว้เรียบร้อยแล้ว เสร็จเรียบร้อยพี่น้อง เสร็จเรียบร้อย นี่ เอาน้ำเข้ามา เสร็จเรียบร้อยค่ะ ส้มผัก ขอบคุณทุกกำลังใจด้วยค่ะเด้อ ลองเฮ็ดเบิ่งเด้อพี่น้อง ง่ายๆ แต่แซ่บ บ๊ายบาย จุ๊บๆ